สวัสดีวันอาทิตย์เด้อจ้า วันอาทิตย์แสนรัก จักไผรักดอก อุ๊ย เป็นวันอาทิตย์ที่แสนวุ่นวายมากพี่น้องเอ้ย ข้อยบ่ได้เซาโศกเซาเมื่อย เปิดร้านมาตั้งแต่ 9 โมง ข้อยทันได้เอาดากนั่งอยู่ เฮ็ดนั่นเฮ็ดนี่ เฮ็ดนี่แล้วไปเฮ็ดอันนั้นให้แหน่ ไปเฮ็ดอันนั้นแล้วไปเฮ็ดอันนี้ให้แหน่ เว้ย เบิ่งเจ้ข้อย เอา เจ้าดีดอีหยังวะพี่ เทิงส่งของ เทิงมีของมาลง โอ้ย ลูกค้าก็เข้าอีก ในแชทก็แม่งมาติ๊งติ๊งติ๊งบ่เซา ข้อยอยากเกิดเป็นปลาหมึกแฮง จั่งได้มี 10 มือ 10 ตีน เว้ย ลงของแล้วก็มีลูกค้ามาอีก ทีนี้วันอาทิตย์ ลูกค้าร้านข้อยตรงเวลาคักซะ เที่ยงปุ๊บมาปั๊บ เหลียวเบิ่งหน้าพี่ข้อยลาวยากหรอก ลาวบ่ได้กินข้าว กำลังสิตักเข้าปากแซ่บๆ ลูกค้ามา เบิ่งหน้ายากจ้อย ข้อยก็เลยไปหยอกลูกเขาเจ้าจักหน่อยหนึ่ง ข้อยถามว่า น้องชื่ออะไรคะ เด็กน้อยไห้แหม แล่นหนีแหมพี่น้อง ย้านข้อย โว้ ก็ยังว่าสวย สวย สวย สิมาย้านพี่สาวเฮ็ดหยังล่ะน้อง เอา ลูกค้าไปแล้วก็มีส่งของอีก ดากข้อยบ่ได้นั่งติดเบาะจักเทื่อดอกเด้อ อันข้อยอยากสิถามซุมเจ้าสิมาอีหลีเด้อ เจ้ามาจอดนี่ เจ้ามาจอดหน้าร้านได้เด้อ บ่ต้องไปจอดหม่องถนนเด้อลูกพี่ หน้าร้านบักกว้างหนึ่ง พากันไปแหย่จอดอยู่ถนน โอ้ย ข้อยละเอ็นดู ของในร้านก็มีบักหลายเด้อพี่น้อง มาได้เด้อวันอาทิตย์ ยินดีต้อนรับจ้า ข้อยขอตัวไปกินข้าวก่อนเด้อ ข้อยหิวแฮง ท้องฮ้องอืดๆ อยู่ เว้ย บ่แม่นมันอยากกินบักม่วงบ่